제 반모자의 사연이자 익명님의 사연입니다. 남친이랑 헤어지기 싫어요. 안녕하세요. 저는 평범한 16살 소녀입니다. 저에게는 남친이 한 명 있습니다. 사귄 지는 4달이 조금 넘었죠. 그런데 언제부턴가 남친이 저를 피하기 시작했습니다. 저도 처음에는 무슨 일이 있겠지 하고 넘어갔습니다. 하지만 일주일이 지나자 의심이 들었습니다. 주말에 문자를 보내도 답장을 안 하고 복도에서 우연히 마주치면 참고로 남친이랑은 다른 반입니다. 대충 이사는 얼마물이고 저는 정말 안 되겠다 싶어 친구에게 말했습니다. 네 남친 다음 주에 이사 간대 라고 했습니다. 저는 깜짝 놀라서 알아보니 남친은 다음 주에 이사를 가기로 돼 있었습니다. 이제 남친이랑 헤어지게 되는 것인가요? 저 이제 어떡하죠? 여기까지 익명님의 사연이었습니다. 너무 슬프네요. 남자는 엄청 많으니까 더 좋은 사랑하실 수 있고 헤어지는 건 어쩔 수 없는 일이라고 생각하세요. 그럼 이만 사연